వచ్చేసాం ఫ్రెండ్ కొత్తపల్లి జలపాతానికి. ఇటు నుంచి లోపలికి వెళ్ళాలి బైక్స్ ఇక్కడ పార్కింగ్ పెట్టుకొని. వాటర్ ఫాల్స్ 35 కిలోమీటర్స్ వెళ్ళాలా లోపలికి? ఎంత ఉంటుంది? 20 ఉంటుందా? 2 అంతేనా? కిందకి వెళ్ళాలా? ఉన్నాయి వాటర్ బాగా. బైక్లో వెళ్ళావు కదా? బైక్లో వెళ్ళావు కిందకి, అక్కడ పెట్టేసి వెళ్ళావు. ఇరవై కాదు, ఇక్కడి నుంచి 2 కిలోమీటర్ల కిందకి వెళ్ళాలంట అంతే. బైక్లో ఆడ పెట్టుకొని వెళ్ళాలి. 2 hours పోను 2 kilometers ఆన్ 2 kilometers. సో కొత్తపల్లి వాటర్ ఫాల్స్ దగ్గరికి వచ్చాము ఫ్రెండ్స్. ఇక్కడ నుంచి కార్లు బైకులు కానీ ఏవి ఇంకా వాటర్ ఫాల్స్ దగ్గరికి వెళ్ళావు. కింద డౌన్కి ఒక 2 kilometers. సో కొత్తపల్లి వాటర్ ఫాల్స్ దగ్గరికి వచ్చేసాము. ఇక్కడ బైకులు కార్లు కానీ ఏవి వాటర్ ఫాల్స్ దగ్గర దాకా వెళ్ళవు. సో మీకు అక్కడ కనపడుతుంది కదా. సో అక్కడ బైకులు అన్నీ పార్క్ చేసుకొని అక్కడి నుంచి 2 kilometers కింద డౌన్కి వెళ్ళాలి. సో మేము వచ్చి బైక్ జర్నీ చేసి వచ్చి మళ్ళీ కిందకి నడిచి వెళ్ళే ఓపిక లేదు నాకైతే. మా ఫ్రెండ్స్ కూడా ఒకరిద్దరు కూడా అట్లే ఉంది. సో ఎవరైనా ఒకరిద్దరు వెళ్ళేటట్టున్నారు. ఒకవేళ వెళ్తే మటుకు ఫోటో షేర్ చేస్తాను. మేము లోపల ఇక్కడ రెస్ట్ తీసుకుంటాము. లేదు అందరూ ఓకే అనుకుంటే ఇక్కడ నుంచి పాడేరు వెళ్ళిపోతాం. ఇక్కడ నుంచి ఒక పాడేరు ఒక 30 kilometers అనుకుంటాం. ఓకే ఫ్రెండ్స్, ఫైనల్గా నేను కూడా వెళ్దామని చెప్పి వాటర్ ఫాల్కి డిసైడ్ అయిపోయాను. వాళ్ళు డ్రోన్ షాట్ తీసుకుని రా అని చెప్పి టెంప్ట్ చేశారు. సో అందువల్ల నేను కిందకి వెళ్తున్నాను. సో బైక్లని ఇక్కడ పార్క్ చేసాము చెట్టు కింద. సో ఇక్కడ ఒక అన్న ఉంటాడు ఫ్రెండ్. సో అన్న ఉంటాడు, రాలేడు అన్నాడు. సో అన్న చూసుకుంటాడు. సో బైక్లని ఇక్కడ పార్క్ చేసాము. సో వెళ్ళేసి అక్కడ డ్రోన్ షాట్ తీసుకొని మీకు చూపిస్తాను. ఎంత ఒక 5 to 10 minutes వాకే అని చెప్పారు. బయట అడిగితే ఒక 2 kilometers అని చెప్పారు. సో ఏదైనా సరే ఇంత దూరం వచ్చాక వెళ్ళాల్సిందే. ఎందుకు ఇంత దూరం వచ్చింది వేస్ట్ చేసుకోకూడదు కదా. ఎంతసేం పడుతుంది, కొంచెం రెస్ట్ తీసుకొని, మరీ అంత దిగలేకుంటే కొంచెం రెస్ట్ తీసుకొని వెళ్దాం అంతవరకు. ఇంకా నేను వాటర్ ఫాల్ దగ్గరికి వెళ్ళిన తర్వాత మిగతా కూడా కంటిన్యూ చేస్తాను. అండ్ వన్ మోర్ థింగ్, నా ఎస్జే క్యామ్ బ్యాటరీ కూడా అయిపోయింది. సో ఛార్జింగ్ పెడుతూ ఉన్నాను. సో పవర్ బ్యాంక్ పెట్టాను. యాక్చువల్గా మార్నింగ్ నుంచి రికార్డ్ చేస్తే ఒక హాఫ్ డే వరకే వస్తుంది సింగిల్ బ్యాటరీ. నేను ఇంకా ఎక్స్ట్రా బ్యాటరీస్ కొనలేదు. ఎందుకంటే లంచ్ టైంలో కానీ అట్లాంటి టైంలో రీఛార్జ్ చేసుకోవచ్చు. మన దగ్గర పవర్ బ్యాంక్ ఉంది కాబట్టి అని చెప్పి. సో రీఛార్జ్ అవుతుంది. సో ఈ లోపల వెళ్ళేసి వాటర్ ఫాల్ అక్కడికి వెళ్ళేసి వచ్చేద్దాం. ఓకే ఫ్రెండ్స్, ఇక్కడ నుంచి ఒక 5 to 10 minutes కిందకి వెళ్ళాలని చెప్పారు. వెళ్ళే దారిలో ఈ చీకులు చికెన్వి అన్నీ ఉన్నాయి మొత్తము. సో నేను కిందకి వెళ్ళిన తర్వాత వాటర్ ఫాల్ రికార్డ్ చేస్తాను. మోస్ట్లీ మధ్యాహ్నం లంచ్ ఇక్కడే చేయొచ్చు. మనకి బార్బీక్యూ ఎట్లాగో ఇది అలాగే అనమాట. చికెన్ ఫ్రై చేస్తూ ఉన్నారు. సో కొత్తపల్లి వాటర్ ఫాల్స్ ఇదే ఎంట్రన్స్. ఇక్కడ రెస్టారెంట్స్ కూడా ఉన్నాయి. ఎంట్రీ టికెట్ 20 rupees అంట. తీసుకొని కిందకి వెళ్దాము. ఓపెనింగ్ టైమ్స్ వచ్చి మార్నింగ్ 8:30 నుంచి 5:30 PM వరకు ఉంది. టికెట్ ఏదే? సో టికెట్ ఎంట్రీ. సో ఆల్రెడీ మీకు వాటర్ సౌండ్ వినపడుతున్నట్టుంది.
సో ఇక్కడ వాటర్ ఇక్కడ నుంచే ఫ్లో అవుతుంది. స్టార్టింగ్ చిన్న బ్రిడ్జ్ లాగా వచ్చింది. ఇదిగోండి వాటర్. ఇంకా కిందకి వెళ్తే ఇట్లాంటిదే ఇంకా ఉండేటట్టుంది. మీరు అక్కడ ఫోటోలో చూసిన మాదిరి ఇక్కడ పై నుంచి వస్తూ ఉన్నాయి, అక్కడి నుంచో కొండలో నుంచి. సో ఇక్కడ నుంచి కిందకి ఒక 5 minutes 10 minutes వరకు. సో ఈ వాటర్ అంతా మనకి అక్కడ కింద నుంచి రికార్డ్ చేసుకున్నాం. సో ఇది ఫ్రెండ్స్ వాటర్ ఫాల్స్. ఇక్కడ నుంచి ఈ స్టెప్స్ అన్నీ ఉన్నాయి. ఇవన్నీ జస్ట్ వాకబుల్ డిస్టెన్సే, నో ప్రాబ్లం. యాక్చువల్లీ మనం 2 kilometers కిందకి వెళ్ళాలి అని ఆలోచించాము. బట్ జస్ట్ అంత 5 to 10 minutes ఓకే, మనం వెళ్ళిపోవచ్చు. ఇదే స్టెప్స్ అని ఇట్లా దిగేసేసి ఆ కింద వరకు వెళ్ళాలి. ఇదే ఫ్రెండ్స్ వాటర్ ఫాల్స్. సో ఈ కిందకి ఇక్కడ ఈ స్టెప్స్ దిగేసి వెళ్తే అక్కడంతా స్నానం చేస్తూ ఉన్నారు. సో పైనుంచి వాటర్ వస్తూ ఉంది. సో ఈ ఫ్లోలో వస్తుంది వాటర్ అంతా. సో ఇక్కడ ఇంకొక సైడ్కి కూడా వ్యూ పాయింట్ చూసేదానికి ఇటు నుంచి రోడ్డు వేరే స్మాల్ ట్రెక్ మాదిరి ఉంది. సో మేము ఇటు వెళ్దాం అనుకుంటున్నాము. క్రౌడ్ కూడా తగ్గుతుంది కాబట్టి. సో ఇటు వెళ్ళేసి డ్రోన్ షాట్స్ తీసుకొని వచ్చేద్దాం. సో ఫుల్ క్రౌడ్ అటు ఉంది కాబట్టి నేను ఇటు కొంచెం ట్రెక్ లాగా ఉంది, ఇటు వెళ్తున్నాను. సో ఇటు వెళ్ళేసి మళ్ళీ అటు వెళ్ళొచ్చు. నేను చూపిస్తాను. అక్కడికి వెళ్ళేసి మనం డ్రోన్ షాట్స్ తీసుకుందాం. ఎప్పుడైనా ట్రెక్ ప్లేసెస్ కానీ ట్రిప్ కానీ వచ్చేటప్పుడు మీరు స్పోర్ట్స్ షూ అట్లాంటివి యూజ్ చేసుకుంటే కొంచెం ట్రెక్కింగ్కి యూజ్గా ఉంటుంది. చెప్పులు అవి వేసుకుంటే కొంచెం బాగా కష్టంగా ఉంటుంది. యాక్చువల్గా తలకోన ఉంది కదా తిరుపతి దగ్గర, దానికి కూడా అట్లాగే ఒక 1/2 to 1 kilometer ఇలా వాకబుల్ డిస్టెన్స్ ఉంటుంది. ఈసారి వెళ్ళినప్పుడు ఖచ్చితంగా అక్కడ కూడా రికార్డ్ చేస్తాను, అక్కడ కూడా బ్లాగ్ చేస్తాను ఖచ్చితంగా. ఇప్పటికే ఒక 3-4 సార్లు వెళ్ళాను నేను 7th class చదువుకున్నప్పటి నుంచి. ఎందుకంటే నెల్లూరు నుంచి దగ్గరే కాబట్టి తిరుపతి వెళ్తూ ఉండేది. సో ఈ ప్లేస్ కూడా చాలా బాగుంది. సో ఇక్కడ నుంచి ఇంకా ముందుకు వెళ్ళేది, బట్ ఇక్కడ నుంచే జనాలు ఎవరు లేరు, వాటర్ ఫాల్. సో ఇక్కడికి వెళ్ళేసి మన డ్రోన్ షాట్స్ తీస్తాం. సో ఇది టోటల్ వాటర్ ఫాల్స్. పైనుంచి కిందకి ఒక 10 minutesలో వచ్చేయచ్చు. సో ఇక్కడ నుంచి మనం డ్రోన్ ఫ్లై చేద్దాము. ఇంకా వెళ్తే ముందు కొంచెం ప్లేస్ ఉంది కానీ నేను వెళ్ళట్లేదు. ఇక్కడ నుంచే చాలు, నేను డ్రోన్ ఎగరేస్తాను.